మీకు దగ్గు సమస్య ఉంటే ఇక అంతే, అది శరీరాన్ని పిండి పిప్పి చేస్తుంది. ఎందుకంటే దగ్గు మొదలైతే అది మళ్ళీ ఆగే వరకు ఏ పని చేయలేము. ఇది మాత్రమే కాదు, మాట్లాడడానికి కష్టంగా ఉన్న పరిస్థితి ఏర్పడుతుంది. మారుతున్న వాతావరణ పరిస్థితులలో దగ్గు పదే పదే ఇబ్బంది పెడుతుంది. ఇటువంటి పరిస్థితులలో దగ్గుకు సిరప్ తీసుకుంటాము, కానీ దీనిలో నిద్రకు చెందిన కారకాలు ఉండటం వల్ల ఒక వ్యక్తి చాలా అలసిపోయినట్లుగా మరియు మగతగా ఉంటాడు. దీర్ఘకాలిక దగ్గు మరియు జలుబు నివారణ కోసం మందులను తీసుకోవడం ఆరోగ్యానికి కష్టమవుతుంది. సాధారణ జలుబుకు తీసుకునే ఔషధాల వల్ల తీవ్రమైన తలనొప్పి, తలభారం వంటి పరిస్థితి ఏర్పడవచ్చు. సాధారణంగా వచ్చే జలుబును తగ్గించడానికి చైనా మరియు అమెరికాలో కొందరు ప్రత్యామ్నాయ మార్గాలను కనుగొన్నారు. అందులో ప్రధానంగా ఉల్లిపాయలను తీసుకున్నారు. ఇది జలుబు మరియు దగ్గు నుండి ఉపశమనం కలిగిస్తుంది. అలాగే జలుబు వల్ల కలిగే చికాకు నుంచి కూడా ఉపశమనం కలుగుతుంది. ఉల్లిపాయల యాంటీ బ్యాక్టీరియల్ లక్షణాలను కలిగి ఉండడం వల్ల గొంతులో మంటను తగ్గిస్తాయి మరియు ఛాతిలోని నిండిన కఫంను నివారిస్తుంది. జలుబు మరియు దగ్గుతో బాధపడే వారికి ఈ హోమ్ రెమెడీ చాలా ప్రభావవంతంగా ఉంటుందని నిరూపించబడింది. ఉల్లిపాయ నీరు దగ్గు మరియు జలుబు నుండి ఉపశమనం కలిగిస్తుంది. ఉల్లిపాయలు వంట రుచిని పెంచడానికి మాత్రమే ఉపయోగపడతాయని మీరు అనుకుంటే మీరు ఖచ్చితంగా పొరబడినట్లే. దీనిలో ఇంకా చాలా ప్రయోజనాలు ఉన్నాయి. ఉల్లిపాయ నీరు అంటే ఉల్లిపాయను నీటిలో నానబెట్టడం. ఈ నీరు త్రాగడం వల్ల శరీరానికి రిఫ్రెష్గా అనిపిస్తుంది. వర్షాకాలంలో కనిపించే అనేక రకాల వైరల్ సమస్యలను తొలగించడానికి ఇది సహాయపడుతుంది. ఉల్లిపాయ నీరు తయారు చేసే విధానం: ఒక ఉల్లిపాయను చిన్న ముక్కలుగా కట్ చేసుకోండి. ఒక పింగాణి గిన్నె తీసుకొని అందులో నీళ్లు పోసి ఉల్లిపాయ ముక్కలను కూడా వేయండి. పింగాణి గిన్నెలో ఉన్న నీటిలో ఉల్లిపాయ ముక్కలు సుమారు 6 నుంచి 8 గంటలు నానబెట్టండి. ఇది తయారైన తరువాత రోజుకి 2 టేబుల్ స్పూన్లు నీరు తీసుకోండి. ఇది పిల్లలకు కూడా ఇవ్వవచ్చు, అయితే పరిమాణం తగ్గించండి. మీకు రుచిగా ఉండాలనుకుంటే దీనికి కొద్దిగా తేనె జోడించి సేవించవచ్చు. దీనివల్ల జలుబు, దగ్గు నివారించగలిగే వ్యాధి నిరోధక లక్షణాలను పెంచుతుంది. దీన్ని 2 నుంచి 3 రోజులు ఫ్రిడ్జ్లో నిల్వ చేసుకోవచ్చు. ఉల్లిపాయ నీటి వల్ల కలిగే ప్రయోజనాలు: ఉల్లిపాయల్లో యాంటీ ఆక్సిడెంట్ మరియు యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు అధికంగా ఉన్నట్లు పరిగణింపబడుతుంది. ఇవి జలుబు మరియు దగ్గును నివారించడానికి సహాయపడతాయి. ఎరుపు లేదా తెలుపు ఉల్లిపాయల్లో అధిక స్థాయిలో ఔషధ లక్షణాలను కలిగి ఉంటాయి. ఇది వైరల్ వ్యాధులతో ప్రభావవంతంగా పోరాడగలదు. ఇందులో థియోసల్ఫైట్, సల్ఫైడ్లు మరియు సల్ఫాక్సైడ్లు ఉన్నాయి. ఈ రసాయనాల వల్ల ఉల్లిపాయలోని యాంటీవైరల్ లక్షణాల వల్ల ఉల్లిపాయ కారం గుణాన్ని కలిగి ఉంటుంది. ఉల్లిపాయలో ఉండే ఔషధ గుణాలు జలుబు మరియు దగ్గు నుండి ఉపశమనం కలిగిస్తాయి. ఉల్లిపాయ రక్తంలో అద్భుతమైన యాంటీవైరస్ లక్షణాలు ఉన్నాయి. ఇది ముక్కు వాయు మార్గంలోని శ్లేష్మ పొరలో నిండిన కఫం తొలగిస్తుంది మరియు శ్వాసకోశంలో విష పదార్థాల నుండి ఊపిరితిత్తులను సంరక్షిస్తుంది. ఉల్లిపాయ నీరు రోగనిరోధక శక్తిని మెరుగుపరుస్తుంది. శరీరంలో నీటి మట్టాలను నిర్వహించడం మరియు ఏదైనా వ్యాధి మరియు వైరల్ అంశాల నుండి రక్షించబడుతుంది. సరైన క్రమంలో ఉల్లిపాయ నీరు నిల్వ ఉంచుకోవాలి. సరిగ్గా మూత పెట్టాలి. నీటిని సరిగా మూసి ఉండకపోతే బ్యాక్టీరియా చేరుతుంది. ఎప్పుడు తాజా ఉల్లిపాయలను ఉపయోగించి ఇలా ఔషధం లేదా కషాయంను తయారు చేసుకోవాలి. మీరు ప్రాసెస్ చేసిన లేదా ముందే తరిగిన ఉల్లిపాయలను తిరిగి ఉపయోగించకూడదు. ఇలా చేయడం వల్ల ఉల్లిపాయలలో ఔషధ గుణాలను నాశనం చేస్తుంది. ఉల్లిపాయ నీరు తయారు చేసుకున్న తర్వాత దాన్ని వెంటనే మూత ఉన్న గిన్నె లేదా డబ్బాలో నిల్వ చేసుకోవాలి.